చేయువాడు దయ కలిగిన వాడయ్యా దారి చూపించువాడు దాటిపోడు యేసయ్యా దాటింప చేయువాడు దయ కలిగిన వాడయ్యా దారి చూపించువాడు ఆయన కృప నిరంతరముండును ఆయన కృప నిరంతరముండును ఆయన కృప నిరంతరముండును ఆయన కృప నిరంతరముండును దాటిపోడు యేసయ్యా దాటింప చేయువాడు దయ కలిగిన వాడయ్యా దారి చూపించువాడు పాపపాసములో నుండి పరిశుద్ధతలోనికి దాటింప చేసినాడు పావనాత్ముడు నీచమైన స్థితి నుండి నిత్యత్వములోనికి నడిపించినాడు నిర్మలాత్ముడు పాపపాశములో నుండి పరిశుద్ధతలోనికి దాటింప చేసినాడు పావనాత్ముడు నీచమైన స్థితి నుండి నిత్యత్వములోనికి నడిపించినాడు నిర్మలాత్ముడు ఆయన కృప నిరంతరముండును ఆయన కృప నిరంతరముండును ఆయన కృప నిరంతరముండును ఆయన కృప నిరంతరముండును దాటిపోడు యేసయ్యా దాటింప చేయువాడు దయ కలిగిన వాడయ్యా దారి చూపించువాడు శాపదాస్యములో నుండి దీవెనలోనికి దాటింప చేసినాడు శ్రీమంతుడు దారిద్రపు చెరలో నుండి మహిమైశ్వర్యములోనికి నడిపించినాడు మహిమ స్వరూపుడు శాపదాస్యములో నుండి దీవెనలోనికి దాటింప చేసినాడు శ్రీమంతుడు దారిద్రపు చెరలో నుండి మహిమైశ్వర్యములోనికి నడిపించినాడు మహిమ స్వరూపుడు ఆయన కృప నిరంతరముండును ఆయన కృప నిరంతరముండును ఆయన కృప నిరంతరముండును ఆయన కృప నిరంతరముండును దాటిపోడు యేసయ్యా దాటింప చేయువాడు దయ కలిగిన వాడయ్యా దారి చూపించువాడు
రోగబలములో నుండి స్వస్థతలోనికి దాటింప చేసినాడు పరమ వైద్యుడు. మరణ భయములో నుండి జీవములోనికి నడిపించినాడు జీవదారుడు. రోగబలములో నుండి స్వస్థతలోనికి దాటింప చేసినాడు పరమ వైద్యుడు. మరణ భయములో నుండి జీవములోనికి నడిపించినాడు జీవదారుడు. ఆయన కృప నిరంతరముండును, ఆయన కృప నిరంతరముండును, ఆయన కృప నిరంతరముండును, ఆయన కృప నిరంతరముండును. దాటిపోడు యేసయ్యా, దాటింప చేయువాడు, దయ కలిగిన వాడయ్యా, దారి చూపించువాడు. దాటిపోడు యేసయ్యా, దాటింప చేయువాడు, దయ కలిగిన వాడయ్యా, దారి చూపించువాడు. ఆయన కృప నిరంతరముండును, ఆయన కృప నిరంతరముండును, ఆయన కృప నిరంతరముండును, ఆయన కృప నిరంతరముండును. దాటిపోడు యేసయ్యా, దాటింప చేయువాడు, దయ కలిగిన వాడయ్యా, దారి చూపించువాడు. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.